ป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพแสดงความนับถือ ครูบาอาจ๋ารย์ พระสังฆาธิการ พระเจ้าพระสงฆ์ทุกรูปตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยม ท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุ๊ดตี้ 23 เดือนมิถุนายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 10 เหนือ ขึ้น 14 ค่ำ พร่ำว่าเป๋นวันปุ๊ดก๋างสัปดาห์ แล้วก็เป๋นสัปดาห์ป๋ายเดือนมิถุนายนแถมตวย วันนี้เป๋นวันโกนเน่อ ศรัทธาญาติโยมท่านตังหลาย วันพูกนี้เป๋นวันพระ เป๋นวันศีล เป๋นวันธรรมสวนะ เป๋นวันสำคัญ เป๋นวันเดือนเป็ง วันพูกนี้ เดือน 10 เป็ง 10 แรก แล้วก็เข้าวสา ก็แถม 1 เดือน เข้าวสานี่วันตี้ 24 เดือนหน้า 24 กรกฎา เวลาผ่านไป 1 เดือนนี่ก็โวย ศรัทธาญาติโยมท่านตังหลาย เผลอแป๊บเดียว จะหมดละเดือนมิถุนายนนี่ เจิญทุกท่านได้ไหว้พระแล้วก็ฮับปอนเสียก่อน อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย ตั้งอกตั้งใจ๋ฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ได้ไหว้พระ ได้ฮับปอนไปแล้วก็สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ มาติดต๋ามฮับฟังรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง รายก๋านนี้ดำเนินรายก๋านฮับผิดชอบโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในสัปดาห์นี้บ่มีขาดสักวันเนาะ ตั้งแต่วันติ๊ดมาแล้ว วันติ๊ด วันจันทร์ วันก๋าน วันปุ๊ด 3 โมงตรง อาจจะเคลื่อนไปสักหน้อย 3 โมงป๋าย แต่ก็มาอยู่ ศรัทธาญาติโยมเนาะ วันนี้อยู่ตวยกั๋นเพียงเกิ่งชั่วโมง ตึกตี 3 เกิ่ง แล้วก็ตี 3 เกิ่ง ไปจ๋นเถิงตี 4 กับ 56 นาที เกือบตี 5 นี่ก็ วันนี้ฟังท่านพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน เป๋นประจ๋ำทุกวันปุ๊ด เวลาตี 3 เกิ่งเป๋นต้นไป ชีวิตของคนเฮานั้นเปรียบดังเกลียวคลื่น ย่อมมีขึ้นมีลง เมื่อลงเถิงตี้สุดก็จะขึ้น เมื่อขึ้นเถิงตี้สุดก็จะลง ชีวิตย่อมมีสุขมีตุ๊กข์ เมื่อตุ๊กข์เถิงตี้สุดก็จะสุข เมื่อสุขเถิงตี้สุดก็จะตุ๊กข์ ชีวิตนั้นหมายเถิงความเปลี่ยนแปลง กลับก๋าย ยักย้ายถ่ายเท จงอย่าตื่นเต้นลิงโลดเมื่อเหตุก๋ารณ์ขาขึ้น เมื่ออยู่ช่วงขาขึ้นอย่าประมาท จงเกียมตั๋ว เกียมพร้อม เปื้อก๋านลงอย่างสวยงาม จงอย่าเศร้าสร้อยเหงาหงอยเมื่อเจอเหตุก๋ารณ์ขาลง เมื่ออยู่ช่วงขาลงอย่าท้อแท้หมดก๋ำลังใจ๋ จงทำหน้าตี้หื้อเต๋มตี้ สร้างความดีหื้อเถิงพร้อม เปื้อรอช่วงขาขึ้น คนตี้ไร้วาสนา คือคนตี้มัวเมาประมาท เมื่อมีขาขึ้น คนไร้วาสนา คือคนท้อแท้ท้อถอยเมื่อขาลง คนไร้วาสนา หรือว่าคนมีวาสนานั้น ขึ้นอยู่ตี้ใจ๋ตั๋วเอง บ่ใจ้มีใผทำหื้อ อันนี้ก็ฝากเป๋นสาระธรรมะสั้นๆ หื้อกับศรัทธาญาติโยมหมู่เฮาต้านตังหลายในช่วงเจ๊าวันนี้ ก็เหลือเวลาแถมประมาณ 10 นาที 10 นาทีก็จะได้ฟังสาระธรรมะจากท่านพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการามแล้ว แต่ว่าแม่แลงนี่ โอ้ หมู่เจียงใหม่ละปูนนี่เปิ้นตื่นกั๋นเนาะ ตื่นกับเสียงระเบิด เสียงดังสนั่น บางพ่องก็หันแสง เป๋นแสงเป๋นสี ออกจากต๊องฟ้ามา ช่วงเวลาประมาณ 6 โมง 6 โมงป๋าย ใก้ทุ่มนี่นะ ศรัทธาญาติโยม เสียงดังสนั่น เจียงใหม่ก็ได้ยิน ลำปางก็ได้ยิน ละปูน แล้วก็เจียงฮายบางพื้นที่ก็ได้ยิน อันนี้เปิ้นมีหลักวิชาก๋านอธิบายหื้อแล้ว โดยสถาบันวิจัยดาราศาสตร์แห่งชาติ เปิ้นบอกว่าเสียงก็ดี แสงก็ดี แสงสีฟ้าอมเขียวนี่ ตี้ดังทั่วภาคเหนือ เขตละปูน เจียงใหม่ ลำปาง แม่ฮ่องสอนนี่นะ อันนี้เปิ้นมีหลักอธิบายหื้อแล้วนะ พิจารณาผ่อกับแหมวันสองวันนี่เปิ้นก็จะคงจะยืนยันแถมกำ อันนี้เปิ้นคาดไว้ว่านะ คาดไว้ว่าเป๋นดาวตกชนิดระเบิดนี่หว่า ดาวตกชนิดระเบิด โดยปกติแล้ว ดาวตกตี้เข้ามาในโลกนี่ก็ มันก็ตึงตกตึงวันอี้นะ โดยหลักดาราศาสตร์ แต่ว่ามันตกมาบ่เถิงจั๊นบรรยากาศมันก็ไหม้ไปเหียก่อน เหลือชิ้นเล็กชิ้นน้อยแตกสลายไป มีตี้จะตกมาเถิงปื๊นโลกนี่บ่มีนะ แล้วก็ดาวตกตี้เข้ามาสู่โลกนี่ ก็จะเกิดเสียงเกิดแสงอย่างหมู่นี้ แล้วก็มีไฟลุกไหม้เกิดขึ้นนี่ จะอยู่ตี้ความสูงประมาณ80 เถิง 120 กิโลเมตร ก็ได้ยินเสียง นี่เหมือนกับเครื่องบิน เครื่องบินรบ เครื่องบินไอพ่น เครื่องบินรบ เวลาเครื่องบิน แผ่คลื่นเสียง เปิ้นฮ้องว่าโซนิกบูม อี้ว่า ศรัทธาญาติโยมเน่อ อันนี้ก็ยังบ่แน่ชัดว่า วัตถุนั้นจะเป๋นอุกกาบาตกา ก็ว่าจะดาวตกชนิดระเบิด ตี้มาหมดในจั๊นบรรยากาศ ซึ่งแต่ละปี๋แต่ละปี๋นี่ก็ ดาวตกหมู่นี้ก็เข้ามาสู่โลกก็หลายปันดวง ศรัทธาญาติโยม แต่ตี้ตะวานี่คงจะไหม้จั๊นบนปู๊นบ่หมดเนาะ มันก็เลยเล็ดลอดเข้ามา แต่บ่ตกเถิงปื๊นนะ ศรัทธาญาติโยม เสียดสีกับจั๊นบรรยากาศ ก็ทำหื้อมีเสียง อันนี้ตะวา ซึ่งต๋ามหลักวิทยาศาสตร์ นักดาราศาสตร์เปิ้นก็ถือว่าเป๋นเรื่องปกติ สามารถอธิบายได้ บ่ต้องไปตื่นเต้นตระหนกตกใจ๋ แล้วก็ ญาติโยมก็ติดต๋ามข่าวอยู่เหมือนกั๋น แต่ตะวานี่อาตมาจัดรายก๋านเมื่อแลงนี่ก็ ญาติโยมเขาก็โทรศัพท์มา ว่าจะอู้ธรรมะต่อก็บ่ได้อู้ต่อสักกำ เป๋นว่าสอบถามข้อมูลพิกัดพื้นที่ พ่องก็แจ้งมา ได้ยินชัด พ่องก็ว่าบ่ได้ยินเนี่ย แต่ถ้าตะวานี่ถ้าคนบ่มีจุดสนใจ๋นี่ก็จะได้ยิน แต่ถ้าเฮามีจุดสนใจ๋ คือเฮาต๋ำน้ำพริกอยู่ เฮาทำกับข้าวอยู่อะ หรือว่าเฮาอยู่ บ้านเฮาอยู่ข้างถนน ได้ยินเสียงก็ เฮาก็เป๋นปกติ เพราะมันบุ้มเดียวเนาะ แต่ถ้าคนตี้เปิ้นกึ๊ดว่า มันได้ยินทั่วไปเลย บางคนก็ สวดมนต์ตะวานี่มันได้ยินอะ เพราะว่าใจ๋เฮาจดจ่อไปตี้ก๋านสวดมนต์หั้นลอ อันนี้คือใจ๋เฮาต้อม ใจ๋เฮาต้อมไปตางนั้น ถ้าใจ๋เฮาต้อมไปตางใดตางนึ่งอะ อย่างอื่นมันบ่ได้สนแล้วลอ อ้อ อย่างตี้อู้หื้อญาติโยมเขาฟังตะวา นะ อายตนะหรือว่าประตู๋ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋เนี่ย เหมือนสัตว์หกชนิด สัตว์ตั๋วใดมีแฮงก็จั๊กไปตางนั้น ต๋ามีแฮงก็ไปเป๋นใหญ่ตางต๋าเนี่ย แต่ถ้าเฮาหลับต๋าก็ต๋าบ่เป๋นใหญ่อะ หูเป๋นใหญ่หะเมาะอะ จั๊กไปตางปู๊นแถม ปรุงแต่งไปอะ อันนี้ก็เหมือนกั๋น ถ้าเฮาจดจ่อใจ๋เฮามาตางก๋านสวดมนต์นี่ เฮาก็บ่ได้ยินหยัง ทำกับข้าวกา ขับรถกา นะ ทำอย่างอื่นตี้จุดสนใจ๋เฮามีอะ แต่ถ้าเฮานั่งเฉยๆ บ่ได้ทำอะหยังอย่างอื่น เวลามีเสียงมีหยังอันนี้เข้ามา มันจะฮับเข้ามาเต็มๆ นะ เหมือนอย่างเหตุก๋ารณ์ตี้เกิดขึ้นตะวานี้เนาะ ฟังข่าวผ่อข่าวเมื่อเจ๊านี้ก็คงจะ เปิ้นก็คงจะเอามาออกแถมนะ ก็เป๋นเรื่องตี้มาเกิดขึ้นโดยจังหวะพอดีเนาะ จังหวะบังเอิญ บ่ใจ้บังเอิญเก่า บ่ใจ้เรื่องบังเอิญนี่ เป๋นเรื่องตี้มันจังหวะ จังหวะมันจับปอดีอะ นะ ศรัทธาญาติโยมฮับฮู้ได้ในเจียงใหม่ละปูนนี่อะ ภาคอื่นก็บ่มีนะ เนาะ คงจะเป๋นหลักวิทยาศาสตร์ หลักตางดาราศาสตร์ เปิ้นสามารถอธิบายกั๋นได้ ก็วันนี้วันตี้ 23 วันพูกวันตี้ 24 วันตี้ 24 นี่ วันพูกเปิ้นจะอาราธนาสรีระร่างของหลวงพ่อพระครูสุจิตตาภิราม หรือว่าครูบาตื้อ อดีตเจ้าอาวาสวัดข่วงเปา ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ในวันพูกอะเนาะ เปิ้นจะอาราธนาสรีระร่างสังขารคืนสู่